안녕하세요. 넘버원 소리예요. 오늘은 금성 GS1800 9톤 유압도끼 제품 설명과 성능을 보여드릴게요. 제품 설명으로 첫 번째는 3마력짜리 모터가 장착이 되어 있고요. 중간에 손잡이를 앞으로 밀면 유압 실린더가 앞으로 나오고, 손잡이를 뒤로 밀면 유압 실린더가 자동으로 뒤로 밀리는 작동 원리입니다. 양쪽으로 보시다시피 큰 바퀴가 장착이 되어 있기 때문에 앞에 손잡이를 잡고 앞, 뒤, 좌, 우 이동을 쉽게 할 수 있고요. 나무의 길이는 65cm, 두께는 40에서 50cm까지 작업이 가능해요. 나무의 길이는 65cm를 딱 맞추는 것보다 길이를 좀 더 짧게 50cm나 40cm로 작업을 하신다면 기계에 무리 없이 작업을 할 수가 있어요. 작동을 하실 때에는 저런 코드를 콘센트에 바로 연결하시거나, 작업선의 두께가 4스키아 이상 10m 이내로 사용해 주세요. 작업선의 두께가 얇아지거나 길어지면 모터가 타는데 원인이 됩니다. 그리고 겨울철에는 전원을 꽂고 스위치를 누른 후 예열을 충분히 시켜 주신 다음에 사용하시면 훨씬 더 작업을 수월하게 할 수 있어요. 그러면 성능을 보여드릴게요. 지금은 예열을 시켜 놓은 상태예요. 나무를 앞쪽으로 최대한 밀어주시고, 제품에 대해서 궁금하신 점이나 구매 문의는 아래 전화번호로 전화주세요. 이상 넘버원 트리였습니다. 고맙습니다.